집에 애가 셋인데 시간을 안 가리고 우당탕탕. 층간소음 장난 아니었음. 몇 번 가서 말해도 알겠다고만 하고 바뀌는 건 없고, 한참 참다가 친누나가 빡친 얼굴로 해결한다고 비장하게 올라가. 그리고 30분 정도 지났나? 평온한 얼굴로 내려와서는 해결했다고 말했는데, 그 이후로 소음이 확 줄어든. 누나랑 야식 먹다가 마침 궁금해서 누나 근데 어떻게 한 거? 물어보니까 이 도라이가 내 동생 조현병 환자인데 소음 듣고 자꾸 오락가락한다고. 나도 무섭다고 부탁한다 했는데 이딴 식으로 말했다고 하더라고. 졸지에 동네 미친놈 돼버림. 어쩐지 엘리베이터 타는데 사람들이 같이 안 타려고 하더라니. 오랜만에 누나랑 한바탕 하고 올게.